여름을 지키는 완벽한 선풍기. 아기방에 최적화된 저소음 선풍기 리뷰. 아기방에 딱 맞는 아이템, 계절 드림 날개 없는 선풍기를 소개해드릴게요. 이 선풍기 화이트 컬러로 깔끔한 디자인이 매력적이에요. 특히 날개가 없어서 안전성도 완벽하고 아이가 있는 집에 정말 추천할 만한 제품이에요. 가장 마음에 들었던 점은 바로 저소음 설계예요. 밤에 아기를 재우고 사용할 때도 소음이 거의 없어서 숙면을 방해하지 않아요. 그리고 리모컨으로 편하게 조작할 수 있어서 정말 편리하답니다. 바람의 느낌도 자연스러운 부드러운 바람이라 아기에게 딱 좋고 전기세 걱정도 덜 수 있어요. 이 제품 하나로 여름철 아기방을 시원하게 지킬 수 있으니 고민 중이라면 강력 추천합니다. 덕분에 2배로 행복해질 거예요.